자, 바디아머 이쪽 부분에는 지혈대를 달아줄게요. 지혈대를 고정하기 위한 고무줄은 이렇게 핀셋으로 끝을 잡아준 다음에요, 이 구멍 안으로 통과시켜 주시면 됩니다. 이렇게 집어넣으면 위쪽하고 아래쪽으로 이렇게 팔점 모양으로 공간이 생기죠. 이 공간으로 지혈대 윗부분, 아랫부분을 넣어서 고정을 시켜 주시면 됩니다. 한 가지 방법으로는 이 윗부분을 고정시키다가 당기다 보면 밑에 쪽이 빠지게 되거든요. 그래서 이런 면봉 같은 거를 이 아랫부분에다가 임시로 끼워 놓은 다음에, 여기를 아무리 잡아당겨도 이 면봉 때문에 이게 빠져나갈 일이 없거든요. 편하게 작업을 하실 수 있습니다. 볼게요. 부분 집어넣고 위에 아래 껴서 이렇게 지혈대를 고정을 해줬고요. 만약에 이 고무줄이 없으시거나 뭐 임시로 쓸 고무줄 같은 게 필요하시다면 다이소 같은 데 가시면 이런 밴딩이 있어요. 미용용품 파는 그쪽에 가시면 이런 밴딩을 팔거든요. 반짝이가 조금 들어가 있기는 한데 임시적으로 사용하기엔 나쁘지 않습니다.